నమస్తే ఫ్రెండ్స్, డాక్టర్ సోమ్యాజుల హోమియోపతి ఛానల్కి స్వాగతం. దగ్గు అందరికీ తెలిసిన జబ్బు. ఇది కఫంతో కూడి ఉండొచ్చు, లేదంటే పొడి దగ్గులా ఉండొచ్చు. మనం ఈరోజు పొడి దగ్గు ఎన్ని రకాల్లో ఉంటుంది, అసలు దానికి మనం వెంటనే తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, అంతేకాదు ఇమ్మీడియట్గా విత్ ఇన్ 2 to 3 డేస్లోని రిలీఫ్ ఇచ్చే హోమియోపతిక్ మెడిసిన్స్ గురించి కూడా చెప్తాను. అంతేకాదు ఈ వీడియో చివరిలోని ఇంట్లోనే కాఫ్ సిరప్ ఎలా తయారు చేసుకోవచ్చు, ఒక మైల్డ్ కాఫ్ సిరప్లా పనిచేసే లిక్విడ్ని ఎలా తయారు చేసుకోవచ్చు అనే డీటెయిల్ కూడా నేను చెప్తాను. సో ప్లీజ్ స్టే విత్ మీ టిల్ ది ఎండ్. దగ్గు అనేది ఎవరికైనా ఒక వారం రోజుల కంటే ఎక్కువ ఉన్నది అని అంటే వెంటనే ఒక ఎక్స్రే తీయించవలసిన అవసరం ఉంటుంది. ఎందుకంటే ఎక్స్రేలో కనుక ఇన్ఫెక్షన్ ఉన్నది అని అంటే నెక్స్ట్ వాళ్ళకి ఇవ్వాల్సిన ట్రీట్మెంట్ ప్రోటోకాల్ అవంతా మారిపోతుంది. కానీ ఈరోజు మనం ముఖ్యంగా మాట్లాడే టాపిక్ అనేది స్మోకింగ్ హ్యాబిట్ లేదు, ఎక్స్రే నార్మల్గా ఉన్నది, అయినా ఈ వారం రోజులు పైబడిగా దగ్గు అనేది కంటిన్యూస్గా ఇబ్బంది పడుతుంది. అందులోని ఈ డ్రై కాఫ్ అనేది బాగా ఇబ్బంది పడుతుంది. నా ఎక్స్పీరియన్స్ ప్రకారంగా దగ్గు అనేది 3 కారణాల వల్ల వస్తూ ఉంటుంది. ఒకటి సబ్ క్లినికల్ సైనసైటిస్, రెండోది ఎర్లీ బ్రాంకియల్ ఆస్థమా, మూడోది యాసిడ్ రిఫ్లక్స్. సో ఈ 3 కారణాల గురించి మనం డీటెయిల్డ్గా ఒకసారి చూద్దాం. ఎందుకంటే సైనసైటిస్ అంటే అందరికీ తెలిసిందే, తల పట్టేస్తుంది, తల బరువు అయిపోతుంది, అలాగే నోస్ కూడా చాలా మందికి దిబ్బడిగా అయిపోయి బ్లాక్ అయిపోయినట్టు ఉంటుంది. ఇదంతా ఈ ఏరియాలో అంతా ఒక పెయిన్ కానీ హెవీనెస్ అనేది ఉంటుంది. ఆ లక్షణాలు ఏమీ ఉండవు వీళ్ళకి. ఈ సబ్ క్లినికల్ సైనసైటిస్ అని అంటే ఈ భాగంలో ఉండే మన సైనసెస్ ఏవైతే ఉంటాయో వాటిలోని నార్మల్గా ఉండవలసిన దానికంటే కొంచెం ఎక్కువ ఫ్లూయిడ్ అనేది అక్యూములేట్ అయిపోయింది. అది కొంచెం కొంచెం వెనకాతలకి డ్రిప్ అవుతుంది అనమాట. దీన్ని మనం మెడికల్గా పోస్ట్ నేసల్ డ్రిప్ అని అంటాం. ఈ పోస్ట్ నేసల్ డ్రిప్ అవుతున్నప్పుడు అక్కడ వెనకాతల థ్రోట్లోని ఇరిటేట్ చేస్తుంది. ఆ ఇరిటేషన్ వల్ల కాఫ్ అనేది ట్రిగర్ అవుతుంది. అండ్ ఇక్కడ దీంట్లో ప్రత్యేకత ఏంటి అని అంటే పడుకున్నారు పేషెంట్ అని అంటే అప్పుడు ఈ కాఫ్ అనేది ఎక్కువైపోతుంది. సో ఇలాంటి పరిస్థితుల్లో మనం ఏం చేయాలి? ఫస్ట్ ఆఫ్ ఆల్ స్టీమ్ అనేది వాళ్ళకి రెగ్యులర్గా ఇవ్వాల్సి ఉంటుంది, కనీసం డేకి 2 times కానీ 3 times కానీ సిచ్యువేషన్ బట్టి. రెండవది, వీళ్ళు పడుకునేటప్పుడు ఆ బెడ్ని కొంచెం ఎలివేట్ చేస్తే కంఫర్టబుల్గా ఉంటుంది. అంటే బెడ్ని ఎలివేట్ చేయమంటున్నారు. 2 పిల్లోలు పెట్టుకుంటే మళ్ళీ ఈ స్పాండిలైటిక్ పెయిన్ అనేది స్టార్ట్ అవ్వచ్చు. ఇప్పుడు ఇలాంటి పరిస్థితుల్లో తీసుకోవాల్సిన హోమియోపతిక్ మెడిసిన్ గురించి మాట్లాడదాం. రూమెక్స్ క్రిస్పస్ 30 potency. సో ఈ పేషెంట్కి లక్షణాలు ఏముంటాయి? ఓకే, జనరల్లీ పొడి దగ్గు ఉంటుంది వీళ్ళకి ఎక్కువగాను. పొడి దగ్గుతో పాటు ఈ దగ్గడం వల్ల ఒక రకమైన టైర్డ్నెస్ అనేది ఉంటుంది. దాని తర్వాత వీళ్ళకి ఈ ఛాతీలోని ఎక్కడైనా పెయిన్ అనేది వస్తూ ఉంటుంది. అండ్ వీళ్ళకి పడుకోలేకపోతున్నారు అనమాట, కూర్చుని దగ్గవలసిన పరిస్థితి ఉంటుంది. మరొక లక్షణం ఏంటి అని అంటే ఈ థ్రోట్ని టచ్ చేసినా, లేదంటే ఈ కాలర్ టైట్గా ఉన్నా, లేదంటే ఏ రకంగా అయినా ఈ థ్రోట్కి ఏదైనా టచ్ అయింది అని అంటే వాళ్ళకి దగ్గు వచ్చేస్తుంది. అలాంటి లక్షణాలు ఉన్నప్పుడు ఈ రూమిక్స్ క్రిస్పస్ 30 అనే మెడిసిన్ చాలా బాగా పనిచేస్తుంది. ఇలాంటి కండిషన్స్లోనే వాడవలసిన మరొక హోమియోపతిక్ మెడిసిన్ డ్రోసెరా. ఇది ఎప్పుడు వేయాలి? పొడి దగ్గు కానీ చాలా గట్టిగా వస్తుంది అనమాట, లౌడ్ కాఫ్ ఉంటుంది ఎప్పుడైనా సరే. అండ్ మరొకటి ఏంటంటే వీళ్ళకి ఎక్కువ మాట్లాడటం వల్ల, లేదంటే ఎక్కువగా ఒక పాటలు పాడడం అని చెప్పేసి, స్పీచ్ ఇవ్వడం అని చెప్పేసి, లేదంటే గట్టి గట్టిగా అరుచుకోవడం వల్ల, అలాగ జరిగిన తర్వాత కనుక వీళ్ళకి కాఫ్ స్టార్ట్ అయింది, పొడి దగ్గు స్టార్ట్ అయింది అని అంటే వాళ్ళకి చాలా బాగా పనిచేస్తుంది. ఒక ముఖ్యమైన లక్షణం ఏంటంటే వీళ్ళకి పొద్దున్నుంచి రాత్రి దాకా అసలు ఎటువంటి కంప్లైంట్ ఉండదు. అంటే వీళ్ళకి ఏదైనా కంప్లైంట్ ఉందా, వ్యాధి ఉందా లేదా అనే డౌట్ వస్తుంది. రాత్రి అలాగ మంచం మీద పడుకోగానే వెంటనే కంప్లైంట్ స్టార్ట్ అయిపోతుంది. అలాంటి లక్షణాలు ఉన్నప్పుడు డ్రోసెరా అనేది పనిచేస్తుంది. నెక్స్ట్ మనం చెప్పుకున్నది ఎర్లీ బ్రాంకియల్ ఆస్థమా. ఆస్థమా అంటే అందరికీ అర్థమైన విషయమే, ఎందుకంటే వాళ్ళకి శ్వాస ఆడకుండా ఉంటుంది, చాలా ఇబ్బంది పడిపోతారు అని చెప్పేసి. కానీ ఇప్పుడు మనం ఇక్కడ మాట్లాడుతుంది ఈ దగ్గుని ట్రిగ్గర్ చేస్తున్న ఈ ఎర్లీ బ్రాంకియల్ ఆస్థమా అనేది చాలా ఎర్లీ స్టేజ్లో ఉండడం వల్ల ఆస్తమా లాగా అనిపించదు, కానీ ఇంటర్నల్గా మాత్రం బాడీలో జరుగుతుంది అదే. ఇప్పుడు ఎలా ఉంటుందంటే మన ఊపిరితిత్తుల లోపలికి గాలి వెళ్ళాలి. సో దానికోసం మనకి ఇక్కడ ప్యాసేజెస్ ఉంటాయి అన్నమాట. సో లారింగ్స్, ట్రేకియా, బ్రాంకియోల్స్ అవన్నీ ఉంటాయి. సో ఇవి ఎలా అంటే పైప్స్ లాగా అనమాట. ఈ పైప్ ఎంత వెడల్పుగా ఉంటే అంత ఈజీగా ఎక్కువ అమౌంట్ ఆఫ్ ఎయిర్ అనేది లోపలికి వెళ్తుంది ఊపిరితిత్తుల్లోకి.
ఆ లంగ్స్లోకి ఎంత ఎక్కువ ఎయిర్ వెళ్తే మనిషి అంత కంఫర్టబుల్గా ఎనర్జెటిక్గా ఉంటారు ఎప్పుడైనా సరే. ఇప్పుడు ఏంటవుతుంది, ఆస్మాలో జనరల్గా ఇది కంట్రాక్ట్ అయిపోతూ ఉంటుంది. ఇది కంట్రాక్ట్ అయినప్పుడు ఏంటవుతుంది, న్యాచురల్గా ఎయిర్ వెళ్ళడం తక్కువైపోతుంది. సో ఆ వ్యక్తి సఫకేటెడ్గా ఫీల్ అవుతూ ఉంటారు, శ్వాస ఆడదు. ఇప్పుడు ఈ ప్యాసేజెస్ ఎందుకు కన్స్ట్రక్ట్ అయిపోతున్నాయి, ఎందుకు ఇలా కుదించుకుపోతున్నాయి? జనరల్గా పొల్యూషన్ వల్ల కానీ, పాలన్ వల్ల కానీ, డస్ట్ పార్టికల్స్ వల్ల అవుతూ ఉంటాయి అన్నమాట. అండ్ ఇవి మన దేశంలోని పుష్కలంగా ఉంటాయి గాడిలోని. అండ్ మరొకటి ఏంటంటే, ఈ కారణం వల్ల ఎవరికైనా ఈ డ్రై కాఫ్ వస్తున్నది అని అంటే ఇది ఎర్లీ మార్నింగ్ కానీ, లేదంటే కొంచెం లేట్ ఈవినింగ్స్లో కానీ, లేదంటే చలికాలంలోని ఎక్కువగా ఈ దగ్గు ప్రొడ్యూస్ అవుతుంది. ఇఫ్ ఇట్ ఈస్ బికాస్ ఆఫ్ బ్రాంకియల్ ఆస్మా. ఎందుకు అని అంటే ఆ టైంలోని గాల్లోని కొంచెం ఫాగ్ ఎక్కువ ఉండడం వల్ల, మంచు ఉండడం వల్ల, డస్ట్ పార్టికల్స్ సస్పెండ్ అయి ఉండడం వల్ల, పొల్యూటెంట్ సస్పెండ్ అయి ఉండడం వల్ల ఈ బ్రాంకోస్పాజం ట్రిగర్ అవుతుంది. దానివల్ల వీళ్ళకి కాఫ్ అనేది ట్రిగర్ అవుతుంది. ఇలాంటి పరిస్థితుల్లో మనం ఏం చేయొచ్చు? వెరీ సింపుల్. ఫస్ట్ ఆఫ్ ఆల్ మాస్క్ వేసుకోవాలి కంపల్సరీగా. అంటే ఇప్పుడు కరోనా ఉన్నది అని కాదు, అదర్వైజ్ కూడా వీళ్ళకి సజెస్టెడ్ ఏంటి అంటే ఈ టైమ్స్లోనే, ఎస్పెషలీ ఎర్లీ మార్నింగ్ అండ్ ఈవినింగ్స్లోని, లేదంటే వింటర్లోని ఈ నోస్కి ఒక ప్రొటెక్టివ్ మాస్క్ అనేది పెట్టుకోవడం చాలా ఇంపార్టెంట్. మరొకటి, ఈ టైం పీరియడ్స్లోని వాళ్ళు వీలైనంత వరకు బయటికి వెళ్లకుండా, బయట గాలి లోపలికి రానివ్వకుండా, అట్లీస్ట్ ఆ పీరియడ్ స్టార్ట్ అయ్యే టైంలోని విండోస్ అది క్లోజ్ చేసుకుని ఉంచడం వల్ల వీళ్ళకి ఆ ఇంటెన్సిటీ తగ్గుతుంది. ఇటువంటి పరిస్థితుల్లో వాడాల్సిన ఒక అద్భుతమైన హోమియోపతిక్ మెడిసిన్ స్క్విల్లా 30 పొటెన్సీలోని. ఎప్పుడు వాడాలి? ఆ పేషెంట్ గనక దగ్గి అలసిపోతున్నారు, లేదా దగ్గడం తక్కువ ఉన్నా సరే, ఆ దగ్గడం అనే ఆ ఎపిసోడ్ కంప్లీట్ అయిపోయిన వెంటనే ఒక రకమైన నీరసం వచ్చేస్తుంది అనమాట. ఇంకా వాళ్ళు కొలాప్స్ అయిపోయిన పరిస్థితికి వెళ్ళిపోతూ ఉంటారు. అంతేకాదు వీళ్ళకి అని మధ్యలోని డీప్ బ్రీత్ తీసుకోవాల్సిన అవసరం పడుతూ ఉంటుంది, ఎందుకంటే శ్వాస వెళ్ళట్లేదు కరెక్ట్గాను. అందుకని దగ్గడం అయిపోయిన వెంటనే వాళ్ళకి ఒక రకమైన ఆయాసం లాగా సెన్సేషన్ వస్తూ ఉంటుంది. అంతేకాదు ఈ వీక్నెస్ ఏదైతే ఉంటుందో ఈ స్పింక్టర్ మసిల్స్ అనమాట, అంటే ఇప్పుడు యూరిన్ని కంట్రోల్ చేసే స్పింక్టర్ మసిల్స్ అక్కడి దాకా కూడా వ్యాపిస్తుంది. అందుకని ఈ దగ్గడం వల్ల కొంచెం దగ్గుతున్నప్పుడు ఆ యూరిన్ కూడా కొంచెం బయటికి వెళ్ళిపోతూ ఉంటుంది అనమాట, ఒక ఫ్యూ డ్రాప్స్ అనమాట, వాళ్ళ కంట్రోల్ లేకుండా ఇన్వాలంటరీగా. అండ్ వీళ్ళకి దగ్గు అనేది చల్లని ఆహారం తీసుకున్న తర్వాత కానీ, ఏదైనా చల్లగా ఫుడ్ తీసుకోవడం కానీ, వాటర్ తాగడం తర్వాత, లేదంటే చల్ల గాలికి ఎక్స్పోజ్ అయిన తర్వాత వీళ్ళకి కాఫ్ వస్తుంది. ఇలాంటి పరిస్థితుల్లోని స్క్విల్లా 30 చాలా ఫాస్ట్గా పనిచేస్తుంది. ఇప్పుడు మూడో కారణం అనమాట, చాలా చాలా కామన్ కాజ్ కాఫ్ రావడానికి. సో ఇది యాసిడ్ రిఫ్లెక్స్ వల్ల వచ్చే దగ్గు అనమాట. సో మీరు అడగచ్చు, సార్ యాసిడ్ రిఫ్లెక్స్ అంటే ఏంటి అని చెప్పేసి. అంటే శరీరంలోని, స్టమక్లోని వాటిలోని అవసరమైన దానికంటే ఎక్కువ యాసిడ్ ప్రొడ్యూస్ అయిపోవడం వల్ల వచ్చే కాఫ్. సో అంటే గ్యాస్ట్రిక్ సిమ్టమ్స్ వల్ల వచ్చే కాఫ్ అనమాట. సో ఇప్పుడు మీరు వెంటనే అడగచ్చు, సార్ నాకు గ్యాస్ట్రిక్ కంప్లైంట్ లేదు, నాకు ఎటువంటి సిమ్టమ్స్ లేవు అని. ఎస్, మీకు సిమ్టమ్స్ లేకపోయి ఉండొచ్చు కాక. ఎందుకంటే ఒక శరీరంలో యాసిడ్ ఎక్కువ ప్రొడ్యూస్ అయినప్పుడు ఆ ఎక్సెస్ యాసిడ్ అనేది, లెట్ us సే ఫర్ ఎగ్జాంపుల్ ఒక కప్ నిండా యాసిడ్ ప్రొడ్యూస్ ఎక్సెస్గా అయ్యింది అని అంటే, అప్పుడు ఈ ఛాతీలో మంట అని చెప్పేసి, పుల్లని తేనుపులని, కడుపులో మంట, లేదంటే బర్నింగ్ పెయిన్ అని, ఇటువంటి లక్షణాలన్నీ వస్తే మీకు కూడా అర్థమవుతుంది గ్యాస్ట్రిక్ కంప్లైంట్ ఉన్నది అని చెప్పి. కానీ ఒక చెంచా ఎక్స్ట్రా ఉన్నా సరే వెంటనే కాఫ్ని ట్రిగర్ చేసే అవకాశం ఉంటుంది. ఆ తక్కువ అమౌంట్ ఆఫ్ గ్యాస్ట్రిక్ రిఫ్లెక్స్ అయినా సరే పైకి తంతుంది అనమాట, దానివల్ల కాఫ్ ట్రిగర్ అవుతుంది. సో ఇప్పుడు మీరు అడగచ్చు అనమాట, ఓకే బట్ నాకెందుకు వచ్చింది ఈ గ్యాస్ట్రిక్ కంప్లైంట్ లాగా, దీనివల్ల వచ్చిన దగ్గెందుకు వస్తుంది అని చెప్పేసి. బికాస్ ఇప్పుడు ఉండే లైఫ్ స్టైల్ చాలా డిఫరెంట్గా ఉన్నది. ఆన్లైన్ క్లాసెస్ ఉన్నా సరే, అదర్వైజ్ ఆల్సో లాట్ ఆఫ్ స్ట్రెస్ ఉన్నది. చిన్నపిల్లల్లో అయినా సరే, పెద్దవాళ్ళు అయినా సరే. ఈ స్ట్రెస్తో పాటు మన లైఫ్ స్టైల్ హ్యాబిట్స్ ఏవైతే ఉన్నాయో, ఫర్ ఎగ్జాంపుల్ రాంగ్ టైంకి భోంచేయడం అని చెప్పేసి, రాత్రి లేట్గా భోంచేసిన వెంటనే పడుకుని పోవడం, లేదంటే జంక్ ఫుడ్ ఎక్కువ తీసుకోవడం, మైదా ఎక్కువ ఉన్న ఫుడ్ తీసుకోవడం, లేదంటే టూ మచ్ ఆఫ్ ఆయిలీ ఫ్రైడ్ సబ్స్టెన్సెస్ తీసుకోవడం, ఇటువంటి బ్యాడ్ ఫుడ్ చాయిసెస్ వల్ల ఈ గ్యాస్ట్రిక్ సిమ్టమ్స్ అనేవి ట్రిగర్ అవుతున్నాయి. ఎర్లీ స్టేజెస్లో గ్యాస్ట్రిక్ సిమ్టమ్స్ రాకుండా ఇట్లాగా కాఫ్ అనేది ట్రిగర్ అయ్యే అవకాశం ఉంటుంది చాలా మందిలోని. అలాంటప్పుడు ఏం చేయాలి? ఫస్ట్ ఆఫ్ ఆల్ మీరు మీ లైఫ్ స్టైల్ని కొంచెం సెట్ చేయవలసిన అవసరం ఉంటుంది. అంటే అట్లీస్ట్ ఇంకొంచెం వర్జన్ చేయకుండా
హెల్దీ ఫుడ్ ఆప్షన్ తీసుకోవాలి. అలాగే భోంచేసిన కనీసం ఒక 2 గంటల దాకా వెంటనే పడుకోకుండా ఎరెక్ట్ పొజిషన్లో ఉండగలిగితే చాలా ఎర్లీగా ఈ కండిషన్ అనేది తగ్గిపోతుంది. ఇప్పుడు హోమియోపతిక్ పాయింట్ ఆఫ్ వ్యూలోని ఇవ్వాల్సిన అద్భుతమైన కొన్ని మెడిసిన్స్ గురించి చెప్తాను. ఫస్ట్ ప్రిఫరెన్స్ ఎప్పుడైనా సరే నేను నా ప్రాక్టీస్లోని నక్స్ వామికా 30 అనే మెడిసిన్ని వాడతాను. సో ఈ మెడిసిన్ ఇవ్వడానికి కావాల్సిన లక్షణాలు ఏంటి? జనరల్గా వీళ్ళకి దగ్గుతో పాటు ఈ ఏరియాలో అనమాట, ఈ ఛాతీలోని చిన్న బర్నింగ్ సెన్సేషన్ ఉంటుంది, లేదంటే చిన్న నొప్పి అనేది ఉంటుంది, లేదా టెండర్నెస్ అంటారు అనమాట. అంటే టచ్ చేస్తే చిన్న ఒరిసిపోయినట్టుగా చిన్న దెబ్బ తగిలినట్టుగా ఫీలింగ్ వస్తూ ఉంటుంది. అంతేకాదు వీళ్ళకి దగ్గుతో పాటు ఒక సివియర్ హెడేక్ ఉండే అవకాశం చాలా ఎక్కువ ఉంటుంది. అండ్ వీళ్ళు ఏదైనా తిన్న తర్వాత కొంచెం కాఫ్ అనేది ఎక్కువైపోతూ ఉంటుంది. అండ్ ఎర్లీ మార్నింగ్ అనమాట, అంటే పడుకుని లేచిన వెంటనే వీళ్ళకి కాఫ్ అనేది ఎక్కువైపోతూ ఉంటుంది. ఇటువంటి పరిస్థితిలోని నక్స్ వామికా 30 పొటెన్సీని వాడడం వల్ల చాలా ఫాస్ట్గా రిలీఫ్ వస్తుంది. సో ఇదే కండిషన్లోని స్పాంజియా టోస్టా అనే మెడిసిన్ కూడా చాలా బాగా పనిచేస్తుంది. కానీ ఇక్కడ లక్షణాలు ఏముంటాయి? ఈ స్పాంజియా టోస్టా వాడవలసిన పేషెంట్కి ఒక రకమైన హోర్స్నెస్ అనమాట, అంటే బొంగురుపోయినట్టుగా అనమాట, అంటే బాగా డ్రైగా అయిపోతుంది కంప్లీట్ ఎయిర్ ప్యాసేజెస్ అంతా. వాళ్ళు శ్వాస తీసుకుంటున్నా సరే, నోటితో అయినా సరే, ముక్కుతో అయినా సరే, గాలి లోపలికి వెళ్తున్నప్పుడు ఏదో పొడి భాగంలో నుంచి గాలి ప్రవహిస్తున్నట్టుగా వాళ్ళు ఫీల్ అవుతూ ఉంటారు. వాళ్ళు చెప్తారు, డాక్టర్ లోపలంతా డ్రై అయిపోయిందండి, నాకు అలా సెన్సేషన్ వస్తున్నది అని చెప్పేసి. అంతేకాదు వీళ్ళకి ఏదైనా వేడిగా లిక్విడ్ అని కానీ, లేదంటే వేడిగా ఏదైనా ఆహారం తీసుకున్న తర్వాత వీళ్ళకి కొంచెం కంఫర్టబుల్గా ఫీల్ అవుతారు. అందుకని వీళ్ళు ఆరారా కొంచెం హాట్ వాటర్ అని కానీ, కొంచెం సూప్లా కానీ రెగ్యులర్గా తీసుకోవడానికి ప్రిఫర్ చేస్తారు. ఎందుకంటే అలా తీసుకున్న తర్వాత వాళ్ళకి ఆ సెన్సేషన్ ఏదైతే ఉందో, కాఫ్ అనేది ఏదైతే ఉందో, అది తగ్గినట్టుగా అనిపిస్తూ ఉంటుంది. సో ఇవి నేను ఈరోజు చెప్పాలనుకున్న హోమియోపతిక్ మెడిసిన్స్ పార్ట్. ఎందుకంటే హోమియోపతిక్ మెడిసిన్స్ స్లోగా పనిచేస్తాయని ఒక అపోహ ఉంటుంది. ఇప్పుడు నేను చెప్పిన మెడిసిన్స్ వాటికి వాడాల్సిన లక్షణాల ప్రకారంగా కనుక తీసుకుంటే జాగ్రత్తలతో పాటు వితిన్ 2 to 3 days మీకు రిలీఫ్ అనేది వస్తుంది. ఏ మెడిసిన్ అయినా సరే 30 పొటెన్సీలో వాడండి. డేకి 3 times మినిమం అనమాట, పొద్దున్న, మధ్యాహ్నం, రాత్రి 5 pills చొప్పున వేసుకోండి. కొందరికి సివియారిటీ ఎక్కువ ఉన్నది అని అంటే అది డేకి 4 times అని కానీ 5 times కూడా వాడవలసిన అవసరం ఉండొచ్చు. ఈ మెడిసిన్స్ వాడిన తర్వాత కనుక మీకు రిలీఫ్ రాలేదు అని అనిపిస్తే మీ దగ్గరలో ఉండే హోమియోపతిక్ డాక్టర్ని వెళ్ళి కలవండి. వెంటనే వాళ్ళు మీకు సరిపడా హోమియోపతిక్ మెడిసిన్ ఇవ్వడానికి వీలవుతుంది. ఖచ్చితంగా రిలీఫ్ వస్తుంది. ఇప్పుడు నేను స్టార్టింగ్లో చెప్తాను అన్నట్టు మీ ఇంట్లో తయారు చేసుకోవడానికి వీలయ్యేటట్టు ఒక కాఫ్ సిరప్ మిక్స్చర్ అనమాట. ఇది తయారు చేయడానికి మీకు ఏం కావాలి? ఒక 1/2 చెంచా దంచిన మిరియాలు, 1/2 చెంచా దంచిన జీలకర్ర, ఒక 1/2 చెంచా గ్రేట్ చేసి పెట్టుకున్న అల్లం, అండ్ ఒక 1/2 చెంచా ఉప్పు, కొంచెం తేనె, వాటర్. ఏం చేయాలి? మీరు ఒక కప్పు నీళ్ళని పెనం మీద పెట్టి బాయిల్ చేయడం స్టార్ట్ చేయండి. దాంట్లోపలికి ఈ 1/2 చెంచా మిరియాలు, 1/2 చెంచా జీలకర్ర, అలాగే 1/2 చెంచా గ్రేటెడ్ జింజర్ అన్నమాట, దీన్ని వేసేసి బాయిల్ చేయండి. సగం బాయిల్ అయిన తర్వాత దాంట్లోకి 1/4 స్పూన్ ఏదైతే ఉన్నదో 1/2 చెంచా ఉప్పుని దాంట్లో వేసేసేయండి. ఓ 10 నిమిషాలు బాయిల్ చేసిన తర్వాత ఫిల్టర్ చేసి దీన్ని ఒక ఫ్లాస్క్లో పెట్టుకోండి. ఫ్లాస్క్లో ఎందుకు పెట్టమన్నానంటే కొంచెం వేడిగా ఉంటే దీని పొటెన్సీ ఎప్పుడైనా ఎక్కువగా ఉంటుంది. మీరు ఇప్పుడు ఏం చేయాలి? డేకి ఒక 4 to 5 times అనమాట, మీకు ఉండే కాఫ్ యొక్క ఇంటెన్సిటీ ప్రకారంగా దీంట్లో నుంచి తీసుకున్న 1 చెంచా, అలాగే 1 చెంచా తేనె, ఈ రెండింటిని ఒక చిన్న కప్లో మిక్స్ చేసుకుని తాగేసేయాలి. సో ఇది మీకు చాలా వెంటనే ఈ డ్రై కాఫ్ని వెంటనే రిలీఫ్ ఇవ్వడానికి చాలా బాగా పనిచేస్తుంది. ఒక గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే ఈ మిక్స్చర్ తీసుకున్న తర్వాత ఒక 1/2 గంట దాకా మీరు ఇంకేమీ తాగకుండా తినకుండా ఉంటే ఆ మిక్స్చర్ అక్కడ యాక్ట్ చేయడానికి హెల్ప్ అవుతుంది. అంతేకాదు ఈ కాంబినేషన్ ఏదైతే ఉందో, ఈ లిక్విడ్ తయారు చేసుకుని ఫ్లాస్క్లో పెట్టుకున్నది ఏ రోజుకి ఆ రోజు ఫ్రెష్గా తయారు చేసుకోండి. బై ఛాన్స్ చల్లారిపోయింది అని అనిపిస్తే మళ్ళీ కొంచెం వేడి చేసుకుని వాడవలసిన అవసరం ఉంటుంది. సో ఈరోజు వీడియో ఎక్కడికి ముగిద్దాం. ఐ హోప్ మా ఈ వీడియో మీకు బాగా హెల్ప్ అవుతుంది అని చెప్పేసి, అండ్ నచ్చినట్టుగా అయితే కనుక ఆ లైక్ బటన్ని ప్రెస్ చేయడం మర్చిపోవద్దు. అండ్ ఇప్పటిదాకా మా ఛానల్ని సబ్స్క్రైబ్ చేయలేదు అని అంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ప్రెస్ చేయండి. సర్వే జన సుఖినో భవంతు.